সুযোগ দিতাও পারইন না, ইটা আপনার লাগি জায়েজ নায়। কিন্তু জায়েজ কুনু কাজ করার কথা যুদি স্বামীয়ে কইন, কুনু খেদমত করার কথা, ইটা মানি লইতা। ইটার মধ্যে স্বামীরে নারাজ করতা না। কুনু সময় নারাজ অইগেলে আপনে যে কুনু মতে রাজি করি লইতা। বুলে, স্বামীয়ে যুদি আমার হক আদায় করইন না, বুলে, হি বিচার তো আল্লায় করবা, হি বিচার আল্লায় করবা। একজন দুর্বল আল্লার এক বন্দিরে যুদি স্বামীয়ে জুলুম অত্যাচার করিয়া থাকইন, অন্যায়ভাবে গালাগালি মারামারি করইন, হক আদায় করইন না, তে ই বিচার ইটা তো আল্লায় বড় কঠিনভাবে করবা। তবে আপনে যুদি জন্নতো যাইতা চাইন, একান্ত আপনার স্বামীয়ে যুদি জুলুমও করইন, তে সবর করতা। আপনার স্বামীর হক আপনে আদায় করতা। আর ইনশাআল্লাহ, আপনে যুদি তান কথা মানইন, তানে সম্মান করইন, তানে ইজ্জত করইন, তানে বাড়ির মুরব্বি মানইন, বাড়ির তো একজন মুরব্বি লাগবো না নি? আপনে তো মুরব্বি অইতা পারতা নায়, আপনার স্বামীউ মুরব্বি অইবা। গতিকে তান কথা অনেন মানিয়া আপনে চলতা, তানে রাজি রাখতা। অউ চাইরটা কাম করলে নবীজিয়ে কইতরা বেহেশতর আট গেইট খুলিয়া দেওয়া অইবো, যে কুনু গেইটে আপনে বেহেশতর মধ্যে প্রবেশ করিলিতা পারবা। সুবহানাল্লাহ। মা বইনর লাগি এত সুবর্ণ সুযোগ, পাঁচ ওয়াক্তর নমাজ, রমজান মাসর রোজা, নিজর শরীররে গুনার থাকি বাঁচানি, পর্দার সহিত থাকা, আর স্বামীরে রাজি আর সন্তুষ্ট রাখা। আল্লায় আমরারে, আমরার মা বইন অকলরে পুরাপুরিভাবে আমল করার তৌফিক দেউক্কা। আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সুবহে সাদিক অই গেছে, জি। এই সময় কোনো আলামত পাওয়া গেছে না। হওয়ার সাথে সাথে এই রোজা তো আর ভঙ্গ। তখন এই খাওয়া দাওয়া একবারে বিকাল পর্যন্ত ইমসাকর মধ্যে রইতো নি না? জি, জি, ইটা তো ওয়াজিব অইলো গিয়া, আপনে যে ইয়া থাকতা। এই রোজা রোজা কাজা করা লাগবো। যদি মানে যে অই যায় আর কি, একিন অই যায় বুলে না, সুবহে সাদিক অই গেছে, আপনে খাইছইন। জি। আর যে হিসাবে রইতো। হয়, হয়, রোজা রাখিলিতাও আর বাদে কাজা করিলিতা। সামান্য সংক্ষেপ আর খালি দেরি অর, বেঙ্গালুরুর একটা বিয়া বিধির ব্যাপারে কিছু বাধা হয়, ইলা হয় না না হয়, কোনো মেয়ে বা কোনো মোবাইলের মাধ্যমে। মোবাইলে বিয়ার লাইন তো ইলা তো বিয়া অইতো নায়। আচ্ছা। হন থাকি উকিল বানাইয়া দিলিতা পারবা। মোবাইলে একজনরে উকিল বানাইয়া দিলে, বলে, "আপনে আমার পক্ষ থাকিয়া অউ মেয়ের লগে আমার বিয়া দিয়া দিলাউক্কা।" আচ্ছা। অউ হেইন যুদি গিয়া অউ মজলিসো, আসলে বিয়া অইতে অইলে মজলিসে অইতে লাগে। জি, জি, মজলিস। মজলিসে অইতে লাগবো। পাত্র পাত্রী বা পাত্র পাত্রীর পক্ষ থাকি যারা আইবা, এরা এক মজলিসো এক জাগাত বইয়া অনো ইজাব কবুল অইতো। তে এখন আপনে মোবাইলে দূরই থাকি আরকজনরে উকিল বানাইয়া দিলিতা পারইন, বুলে, "আপনে আমার অমুকর লগে বিয়াটা করাইয়া দিলাউক্কা", ইলা পারবা। আর হন থাকি বুলে, "আমি ইজাব করলাম আর এইন কবুল করলাম", ইলা অইতো নায়। অইতো নায়। জি না। তো আউরি আরেক কইন বিলে, ওলা এক পড়াইলা আর বাদে দুয়ারে। না, না। জি না, জি না, জি না, ইলা পড়ানি অইতো নায়। জি না। মজলিসে অইতে লাগবো। হ্যাঁ, অন্তেই বানাইতে পারা। আকদর মজলিস যেটা, ওটা অইতে লাগে। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم. اللهم صل على سيدنا ومولانا محمد وعلى آله وصحبه وبارك وسلم كما تحب وترضى.